హలో, ఈరోజు మీతో నేను కర్రీ లీవ్స్ని నేను ఎలా స్టోర్ చేసి పెడతానో చూపిస్తాను. నేనైతే ఇలాంటి బాక్సెస్ తీసుకున్నాను. ఇది మీకు ఫ్లిప్కార్ట్, అమెజాన్ దేంట్లోనే దొరుకుతాయి. అండ్ ప్రైస్ కూడా చాలా లోనే ఉంటుంది, హై కాస్ట్ ఏం పడదు. నాకైతే 2 బాక్సెస్ వచ్చినాయి. కాస్ట్ అయితే నాకు తెలిస్తే మాత్రం మీకు డిస్క్రిప్షన్లో పెడతాను. చాలా రోజులైన తీసుకొని. అండ్ నేనైతే ఇట్లా కర్రీ లీవ్స్ని కడిగేసి ఆ వాటర్ అంతా డ్రై అయిపోయినాక ఇలా బాక్స్లో పెట్టేస్తాను. అండ్ కాడలతోనే పెట్టాలి, కాడలు తీసేసి పెట్టకండి. అండ్ దాని తర్వాత మళ్ళీ ఇంకో లేయర్ పైన టిష్యూ పేపర్ వేసేసి దీన్ని లిడ్ క్లోజ్ చేసేయాలి. ఇది ఫ్రిడ్జ్లో పెట్టుకుంటే మీకు 1 వీక్ 10 డేస్ అయినా కూడా మీ కర్రీ లీవ్స్ అనేది అస్సలు పాడవు, చాలా ఫ్రెష్గా ఉంటుంది. మీకు కనుక ఈ వీడియో ఇన్ఫర్మేటివ్గా అనిపిస్తే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి అండ్ సబ్స్క్రైబ్ చేసేసుకోండి. సీ యూ నెక్స్ట్ వీడియో.